get stupid. Get it started. Get it started. Get it started. Let's get it started. Let's get it started in here. Let's get it started. Let's get it started in here. Let's get it started. Let's get it started in here. Let's get it started. Let's get it started in here. Alright. 해치. 삐다담디담디담 에이 바나나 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 누가 귀여웠는데요? 나 우리 애들랑 진솔 언니 우리 베이비 해주거든요. 저 요즘에 생각하고 있는 귀여운 멤버가 있어요. 고은이? 네, 고은이도 꼴등! 꼴등은 영상 얘기하지 않을게요. 아니 사실 진짜 귀엽거든요? 근데 이제 귀여운 걸 하기 싫어하기 때문에 그냥 멤버를 뽑겠어. 어머, 왜 쳐다봐? 눈동자가 이쪽으로 와가지고. 넌 아니라고. 말이 많아졌어. 자, 바로 손. 더 넣어야 되는 거 아니야? 해야 돼. 그렇지, 그렇게. 그렇지. 그렇게. 여동머리 파츠. 이걸로 그럼 킬마바이 거의 해주라. 아 내가 No 해줘. No. 알았어. Don't kill my vibe, that's now. 한 번도 사람이 이때는 대본 적이 없어. 뻥치지 마. 너 맨날 목소리 이렇게 되잖아. 나 놀릴 때나 뭐 이럴 때나. 이거는 모든 멤버들 ENFP 그 사람들 빼고는 다. 또다시 랩 피처링이 필요하다면 진솔 언니에게 부탁할 것이다. 이렇게 말어? 야. 거짓이 나올 수도 있지. 오늘 코디랑 깔맞춤이다. 글리터. 반짝이 됐어. 되게 예쁜데? 야, 뭐야? 왜? 잘 어울려? 쑥스러우니까 그런 거. now. 제가 하면 될 것 같은데. 차잖아. 좀 다른 사람을 좀. 그녀를 삼켜버리자. 네, 추언니 말고요. 나 자꾸 어필하는데. 이 달을 표현했어요. 이 달. 그래서 깨물었더니 하트가 이렇게 뿅 나와가지고 이렇게 이거 때문에 자꾸 저희한테도 시키시더라고요. 한번 해주시겠어요? 다음 질문 하겠습니다. 미안해요. Alright. 아, 시끄러워. ENFP의 등장이다. 요리를 너무 잘해. 주방장 최고야. 안녕하세요, 여러분들. 조라치입니다. 추언니가 귀엽다의 손. 그리고 추언니가 밑에서 막 엄청 소리쳐요. 열심히 하라고. 얘들아 화이팅! 나 여기 있어. 야, 옷 이쁘다. 나 뭔가 알려줄 게 있어. 마? 너 그거 모른다고? 아니 저도 알고 있지만 하지를 못하는 것뿐입니다. 아니야, 너가 모르는 거야. 다시 한번 해주세요. 하나, 둘, 셋. 하나, 둘, 셋. 됐어, 아니야. 안녕. 이건데, 이거. Alright. 네, 혹시 무대에서 정말 탐난다, 내 파트였으면 좋겠다라고 생각하는 파트가 있을까요? 왜 가만히 있는 거죠? 출발 안 해. 눈치 본다. 내 파트입니다. 세상의 바다 이루어져 길이 나타나져 절로 눈치는 보지 마 그게 중요해 Don't kill my vibe that's a no. 그럼 실제로 그 원조를 한번 봐야겠는데 올리비아가 어떤 느낌이에요? 아, 이게 완벽하게 보여줘요. 언니도 완벽하게 따라해줘, 그러면. 장난치지 말고 진짜 똑바로 따라해. 내가 뺄 수 있을 정도로 따라해. 나는 뺄 거는데 내가 너를 뭐 이게 알았어. 약간 나 다르게 생기고 네, 다른 네. 분위기니까 그렇지. 보여드리겠습니다. 네. 눈치는 보지 마. 그게 중요해. Don't kill my vibe, that's no no. 자, 그렇다면 혹시 수완 무대에서 좀 탐나는 멤버의 파트가 있는지 저요! 궁금합니다. 누구요? 저는 올리비아 해. 나답게
세븐의 너답게 하하. 나답게 샥샥. 슈시 한번 따라해주세요. 나답게. 내 맘이 전부 들켜버릴까 올리비아 헤이스입니다. 안 믿기시겠지만 제 파트고요. 저는 초언니의 Follow Me가 굉장히 떠나는데 Follow Me. 이렇게 안 해요. Follow me. 너 follow me. 너 so bad. Hey. 야 올리비아 해 올리비아 해 그 향연이 뭐 뿌리면 달라요. 여기도 해줘, 저기도 해줘. 아, 여기도 올리비아 올리비아 해. 올리비아 해. 올리비아 해랑. 죄송해요, 너무 그럴 수도 있어요. 저희가 이제 본명을 부르니까 평소에는. 맞아요. 그 올리비아 해주랑 올리비아 해랑 내기를 해가지고 어떤 내기? 다이어트를 하고 싶어가지고 이제 모빌들한테 예쁜 모습을 보여주려고 이제 다이어트를 나 좀 도와줘 서로 이렇게 도와달라고 해서 그러면 언니 제가 언니 뭐 먹는 거 볼 때마다 아주 가슴에 콱 박히는 얘기를 해줄게요. 그래서 그래 좋아 나도 그렇게 해줄게 하는데 통하질 않아요 서로. 어떻게 말하는데? 언니 아주 얼굴이 동그래지고 싶어요 라고 하면 그래 그러지 마 동그래지지 마 동그란 것도 좋지 난 동그랗게 이런 언니입니다. 근데 또 하고 싶어서 저녁에는 해줘야 돼 올리비아 해한테 막 말려줘 아 언니 어차피 제 말 안 들을 거잖아요 아 그래서 올리비아 해가 자꾸 제가 뭘 먹으면 이제 그냥 저를 포기했어요. 근데 이제 뭐 아침에 제가 그 라면을 먹는 것도 비비 언니가 해주니까 먹은 건데 이제 맛있게 해줬으니까 고마운 마음 먹고 있는데 언니 왜 또 주방에 있어요? 이렇게 하면은 아 너 빨리 가! 너 빨리 가! 이렇게 하고 숨곤 해요. 네. 우리 해주 올리비아의 올리비아해 우리 올리비아해 맨날 막내답지 않은 모습으로 언니한테 좋은 쓴소리도 해주고 옷도 잘 염해주고 해서 고마워. 내가 너 덕분에 살 수 있어. 이거 어떤데? 징그러워. 추언니 7번 펀치비아 해. 이달의 소녀의 자랑 힘! 하던 대로 해. 평소에 하던 대로. 내가 얼마나 열심히 어제 나 때린 것처럼 해! 때리는 것처럼 해. 여기 너 지금 어제 나 때렸잖아. 추언니 얼굴이라고 이렇게 생각하고 있을게. 추언니. 추리 안 돼! 아니 이게 움직였어! 이거 좀이야? 내 얼굴? 아니 내 얼굴 와! 일단 제목 기록은 넘었습니다. 이달소 힘자랑 손예즈.
손혜주 씨, 뭐 하시나요? 아니 지금 치우밖에 춤을 안 췄어. 점수를 받아야 될 것 같아. 춤밖에 안 췄어. 확실히 묵팀이 낫다. 일단 자기 프리스타일 어때? 분신술이라고. 슈가 잘했는데? 슈가 잘했네. 나 저쪽 팀 할래. 저는 점수 말고 내공 50 줄게. 내공 얌얌. 너 내공 얌. 자, 하이파이브. 저 혹시 좀 또 버릴 예정인 물건 혹시 있나요? 제 옆에 있는 가란다니까. 네, 조만간 처리하겠습니다. 가란다니까요. 슈팅스타 왜 안 먹어? 어디 있어? 슈팅스타 여기 안에 있던데? 그래? 나 못 봤는데? 있으면 500원? 갈 거야. 500원 줘. 없어. 오빠 없잖아. 500원 줘. 난 준다고 안 했지. 언니 준다 했잖아. 있으면 500원? 갈 거야. 500원 줘. 얘가 맨날 이럴 때 민트 초코 먹을래. 민트 초코 왜 안 먹어? 치약이니까. 나 양치했어. 난 민트 초코로 그럼 양치해야겠다. 왜? 야, 왜 이렇게 좋아하냐? 지금 여기 써도 돼요? 빨리 끝내야 돼. 지금 11명이에요, 11명. 언니 나랑 같은 팀이잖아. 출시 아티스트 같이. 언니 직업은 아니잖아. 아티스트잖아. 쌤, 저 아까 안 귀엽다고. 저 아까 안 아련하다고 그랬잖아. 안 귀엽다고 안 했어요. 몽개가 아련하다고 안 했지 내가. 웃겼잖아. 여진 씨. 귀엽다고 여진 씨잖아. 안 들려. 내거 굉장히 밝고 시크라고요? 시크 두도 매력이. 근데 언니가 막 평소에도 엄청 계속 하이텐션인 건 아니에요. 언니도 맞아요. 어느 정도 그 차분한 성격이 있거든요. 맞아요. 혜주가 촬영을 하고 있어요. 이게 바로 막내 특권이죠. 저희 유닛 막내. 무려 01년생. 언니는 06년생이잖아. 겨우 한 살 차이예요. 한참 어리다 야. 그렇게 따지면 여기 20세기 사람이. 야, 나는 21세기 사람인데. 야, 내가 옹알이 할 때 너네는 소품 아니야? 언니 소품인 것 같은데? 아니 이게 녹아가지고 어떡하지? 소품인데? 아니 소품 녹아요. 아이스크림 한 입밖에 안 먹었어. 거짓말하죠. 내 두 입이나 줬는데. 한 입 먹었어, 한 입. 아이스크림 먹을래요? 너무 감사해요. 몰라. 한 가지만 골라. 계산해줘. 길었던 겨우내 줄곧 품이 좀 남는 밤새 꽃그 속에 나를 싹 감추고 걸음을 재촉해 걸었어. 그런데 사람들 말이 너만 아직도 왜 그러니 그저서야 둘러본 네 어느새 봄이 손잡고 걸은 사람 하나 없는 내게 달콤한 봄바람이 너무해. 나만 빼고 다 사랑에 빠져봄 노래를 부르고 꽃잎이 피어나는 앞에 살랑거려 다른 얘기가 듣고 싶어 한바탕 휩쓸고 지나가버려.
막상 뭐 별거 있나? 손잡고 걸은 사람 하나 없는 내게 사랑 노래들이 너무해 나만 빼고 다 사랑에 빠져봄 노래를 부르고 꽃잎이 피어나는 앞에 살랑거려 다른 얘기가 듣고 싶어 한바탕 휩쓸고 지나가버린 봄 사랑 벚꽃 남들보다 절실한 사랑 노래 가사를 불러봐 수많은 연인들 가운데 왜 나는 혼자만 똑같은 거리와 어제와 같은 옷차림 난 제자리인데 왜 세상은 변한 것만 같지 누군가와 봄길을 거니고 할 필요는 없지만 누구나 한 번쯤은 머물고 싶은 그런 기억을 만들고 싶어 떨어지는 벚꽃잎도 엔딩이 아닌 봄이 시작이듯 사실은 요즘 옛날 생각이 나 걷기만 해도 그리워지니까 다시 느낄 수 있나 궁금해지지만 Then you know what 나만 빼고 다 사랑에 빠져봄 노래를 부르고 꽃잎이 피어나는 앞에 살랑거려 다른 얘기가 듣고 싶어 한바탕 휩쓸고 지나가버린 봄 사랑 벚꽃 말고 봄 사랑 벚꽃 말고 봄 사랑 벚꽃 말고